วัสดีพ่อแม่พี่น้องสุผู้สุคนจ้า วิภาเลาะไลฟ์สไตล์พาพี่น้องมาเก็บผักอีกแล้วจ้าพี่น้อง เก็บต้นอ่อนถั่วลันเตา เอ้ย ต้นอ่อนถั่วอัลฟาฟาจ้าทุกคน ต้นอ่อนถั่วอัลฟาฟาทุกคน อันนี้ก็พิมพ์พรีเมียมยอดงามมากเลยทุกคน พิมพ์พรีเมียมจ้ะนี่ ที่วิเศษคลิปไปเจนเต็มเลยจ้ะ มันจะอยู่ทุ่งหญ้าทุกคน เต็มเลยจ้ะ เอายอดอ่อนๆ ทุกคน เต็มเลย วิก็สิขอไปจักกำหนึ่งจ้ะ สิถ่ายให้พี่น้องเบิ่ง จะมีสีเหลืองและสีขาวทุกคน จิดา จ้ะ งามๆ เลยจ้ะ แต่วิเห็นขายอยู่ร้านอันแขก ร้านตุรกีเพิ่นจ้ะนี่ เต็มเลย อู้ พิมพ์พรีเมียมงามมากเลยทุกคน เดี๋ยวคมเฮีย เพีย พี่น้องเบิ่ง นี่จ้า เป็นพุ่มลงไปจั่งซี้แม่นหมดเลยจ้า ปีกายเนี่ยวิก็มาเก็บอยู่นี่ล่ะ นี่จ้าทุกคนนี่ เห็นบ่ เอาไปลวก เอาไปผัดทุกคน ยายวิว่าร้านแขก อันร้านแขกเพิ่นเอาไปเฮ็ดอันนั้นจ้า เพิ่นเอาไปเฮ็ดในซุปหยังสักอย่างของคนเพิ่น ของอันพวกเพิ่นน่ะจ้า จ้า เต็มเลย ต้นอ่อนถั่วอัลฟาฟาจ้า เพีย งามมากทุกคน จะเก็บเอาจักกำหนึ่งจ้า คือเดี๋ยววิก็ได้สิถ่าย ขอถ่ายคลิปจักหน่อย ให้พี่น้องเบิ่ง นี่พิมพ์พรีเมียมนี่อร่อยทุกคนนี่ เห็นไหมนี่ อร่อยจ้ะนี่ กินกับอันป่นกับตำบักหุ่งพี่น้องนี่ เท่านั้นตั๊วเนาะบ้านเฮาแหม ดอกมันจะอ่อนๆ เลยพี่น้อง พิมพ์พรีเมียม พี่ดา โมเมนต์นะ นี่จ้าทุกคน งามคักงามแน่พี่น้อง นี่จ้า ใช่หมด อากาศเย็นๆ จ้าทุกคน แล้วมันดันจักเฉาจักหน่อย เต็มเลยเพีย อยู่ป่าอันนี้พี่น้อง ทางอันหม่องย่าง อันอิหยังเกาะ ต้นสาลี่ ต้นอันแอปเปิ้ลเพิ่นจ้านี่ เต็มเลยจ้า เต็มเลย ต้นแครอทป่าก็เต็มเลยพี่น้อง อย่า จิดากัดกาแฟเสียนนะ หมาน้อยกินหญ้าทุกคน ก็เลยยืนรอจ้าเนี่ย จักหน่อย อันร้านว่าชาเพิ่นก็มาตัดออกแล้วจ้านี่ เอาไปเก็บกินไปผัดได้ทุกคนนี่ ลักษณะต้นพี่น้อง ผู้ใดบ่เคยเก็บกินเนาะ นี่จ้า ต้นอ่อนถั่วอัลฟาฟา ทุกคน ลุส ลาส จ้าพี่น้อง ใช่หมดเลยจ้ะ แฮงงามพี่น้องพี่ งามคักบ่ อันนี้พิมพ์พรีเมียมนะจ้าทุกคนนี่ มันจะเป็นหมากแล้วอร่อยนะทุกคน ผักอันเนี้ย มันมีเม็ด แล้วก็ไปปลูกกันจ้ะนี่ ที่สวนของคนเยอรมันจ้ะนี่ แต่บางทีเม็ดมันร่วง มันจะกำลังเป็นหมากจ้ะนี่ พี่กะแม่นจ้ะ ไอ้โมเมนต์นะเชฟ ไอ้โมเมนต์ พิมพ์พรีเมียมอ่อนๆ จ้ะนี่ทุกคน จ้ะ นี่ก็ผักสุกพี่น้อง ผักสุกจ้ะ ผักสุก พร้อมกินละพร้อม นี่ก็สวยๆ จ้ะทุกคน นี่ อยู่ทุ่งหญ้าพี่น้องเอ้ย พิมพ์พรีเมียม แล้วก็ต้นถั่วอ่อน ถั่วอัลฟาฟา หวาแท้ไม่ชัด หวาแท้ จ้าทุกคน ยายวิถ่ายเบิ่งแล้วก็สิเก็บแค่พอกินจ้าทุกคน กำลังงามๆ ทุกคนนี่ อ่อนๆ จ้า อ่อนๆ งามๆ จ้าทุกคน ร้านแขกเพิ่นเอาไปขายพี่น้อง เพิ่นเอาไปเฮ็ดซุปหยังสักอย่างหนึ่งล่ะพี่น้อง ยายวิบ่รู้เพิ่นเฮ็ดซุปหยังเนาะ เอาแต่หม่องงามๆ จ้า เดี๋ยวเด้อทุกคน กีฬาเข้ามาเฮีย เข้ามาเฮีย จ้า เขียวๆ งามๆ เลย เมื่อกี้ถ่ายให้เบิ่ง ยายวีก็สิเอาแต่อันงามๆ จ้ะทุกคน นี่เห็นบ่ อ่อนๆ จ้ะ เข้ามาเฮียนะ เข้ามาเฮีย บ่ได้เอาไปหลายทุกคน เอาไปแค่พอกินจ้ะ จ้ะ ประมาณนี้ล่ะพี่น้อง อ่อนๆ บ่อ่อนสิเป็นเหนียวๆ จักหน่อยนะทุกคน ยายวีเคยเก็บไปแล้ว ปีก่อนพู้นจ้ะ งามๆ จ้ะ งามๆ อันนี้ใต้ต้นอันบักสาลี่จ้ะพี่น้องเอ้ย ใต้ต้นสาลี่ สาลี่ สาลี่ งามๆ ทุกคน เอา Der Hund, der Hund ไปทำอะไรตรงนั้น หืม กีฬาไปทำอะไรตรงนั้น หืม เบิ่งกีฬาพี่น้อง นี่จ้ะ ต้นนี้งามทุกคน จ้ะ ลักษณะใบมัน ร้านแขกเพิ่นเอาไปเฮ็ดหยังบ่รู้พี่น้อง ยายวีก็เว้าแล้วเว้าอีก ขอโทษเด้อจ้ะ เฮาบ่รู้เนาะ เพิ่นก็สิไปผัดไปซุปจังสักอย่าง คือจังไทยเฮาเฮ็ดกินนี่แหละเนาะ นี่จ้ะ จ้ะพี่น้อง กำใหญ่เติบแล้ว พอแล้วทุกคน เห็นบ่ จ้ะ งาม อ่อนรวยสวยอยู่พี่น้อง ฝนตกค่ำเนาะ จ้ะ